ช่างมัน มาแต่คนบ่เป็นหยัง สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกันพี่น้องคะ มื้อนี้ขอส่งกำลังใจถึงวงหมอลำใจเกินร้อย บอย ศิริชัยค่ะ ที่มื้อคืนนี้เวทีเครื่องเสียงเจอพายุถล่มเนาะ เจอพายุฝนถล่ม เฮ็ดให้พังลงมาพี่น้อง ส่งกำลังใจเด้อค่ะพี่น้อง มักหลายคือคำเว้าของบอย ศิริชัย ผู้นำทีมงานของวงหมอลำใจเกินร้อย พี่น้อง ช่างมัน ว่าแต่คนบ่เป็นหยัง คำนี้มันตำในหัวใจพี่น้อง พี่น้องได้ยินได้เห็นคลิปนี้อยู่แม่นบ่คะ ช่างมัน ว่าแต่คนบ่เป็นหยัง คำนี้พี่น้อง คือให้กำลังใจลูกน้องเต็มที่ เป็นห่วงลูกน้อง ย่างออกมาแข่งกับฝนเนาะ ถามมีไผเป็นหยังบ่ ลงมา ออกมา คือให้ทุกคนถิ่มสิ่งของ ถิ่มสิ่งของที่แบบมันจะเสียหายอิหยังกะซ่างอะนะ เอาชีวิตออกมาก่อน คือออกมา ออกมา ลงมา ออกไป คือให้ออกจากพื้นที่ที่มันเสี่ยงอันตรายพี่น้อง ออกไปในที่ปลอดภัย เป็นผู้นำทีมงานที่แบบส่งพลังใจให้กับลูกทีมเนาะ เป็นกำลังใจให้ทีมงาน เป็นห่วง เป็นห่วงความรู้สึกของสู่คน เป็นห่วงความปลอดภัยของสู่คนในทีมงานพี่น้อง มักหลายคำเว้านี้ ช่างมัน ช่างมัน ว่าแต่คนบ่เป็นหยัง ว่าซั่นนะคะ ขอส่งกำลังใจค่ะ ขอส่งกำลังใจ มื้อคืนนี้พี่น้อง คือสืบเนื่องจากมื้อคืนนี้เนาะ ทางวงหมอลำของบอย ศิริชัย ทางวงหมอลำใจเกินร้อย เพิ่นได้ไปทำการแสดงที่พระประแดงอาเขต จังหวัดสมุทรปราการพี่น้อง แล้วปรากฏว่าการแสดงก็ดำเนินมาด้วยดีนั่นล่ะพี่น้อง จนใกล้สิจบแล้วล่ะพี่น้อง ใกล้สิเบิดเวลาแล้วล่ะ แต่ว่าประมาณเที่ยงคืน มีฝนตก ลมแฮงพี่น้อง พายุพัดกระหน่ำ เฮ็ดให้ทำความเสียหาย เกิดความเสียหาย เวทีพังลงมาพี่น้องคะ เวทีพังลงมา เฮ็ดให้สถานการณ์ก็คือสิจบด้วยดีอยู่แล้วน่ะนะพี่น้อง เฮ็ดให้พลิกผันเลยทีเดียว ซึ่งความเสียหายที่เกิดขึ้นหลายอยู่เด้พี่น้อง ตีเป็นมูลค่าแบบว่าเวทีเครื่องเสียงนี่ ถือว่าพังไปหลาย ถือว่าสูญเสียทรัพย์สินในส่วนนี้หลาย แล้วก็เสียกำลังใจ ขวัญกำลังใจนำนั่นล่ะเนาะพี่น้อง ทรัพย์สินเสียหาย ขวัญกำลังใจก็เสียหายพี่น้อง แต่ชีวิตยังอยู่ ชีวิตยังอยู่ สู่อย่างสามารถสร้างขึ้นมาได้ คือบอย ศิริชัยเพิ่นก็โพสต์เนาะ แต่ว่าสาวน้ำเย็นบ่ได้ถือโทรศัพท์มานำ เพิ่นก็โพสต์คือกัน ล้มได้ก็ลุกได้ ล้มได้ก็ลุกได้ มันพังเสียหายไปก็สร้างขึ้นมาใหม่ได้ เพิ่นว่า และยืนยันนะพี่น้อง มื้อแลงนี่ ยืนยันมื้อแลงเด้อ มื้อแลงนี่ เพิ่นว่าเพิ่นทำการแสดงคือเก่า อยู่ที่กินซ่ารังสิตนะคะพี่น้อง ยังสิทำการแสดงคือเก่าว่าซั่น ยืนยันสู้เกินร้อยอยู่แล้วว่าซั่นเนาะ สำหรับบอย ศิริชัยพี่น้อง มื้อแลงนี่ 6 ตุลาคม 2568 เนาะ เพิ่นทำการแสดงที่กินซ่ารังสิตนะคะพี่น้อง ยืนยันว่าจะเปิดทำการแสดงคือเก่าพี่น้อง ป๊าดเนาะ ใจเกินร้อย สมกับชื่อวงหมอลำเพิ่นอีหลีพี่น้อง เพราะฉะนั้นฝากพี่น้องเนาะ ซอยไปเป็นแฮงใจ หรือว่าส่งกำลังใจ ร่วมส่งกำลังใจให้กับวงหมอลำใจเกินร้อยพี่น้อง บ่คาดคิดล่ะพี่น้อง นี่คือสิ่งที่บ่อยากให้เกิด สิ่งที่บ่อยากเห็นกับวงหมอลำนะคะพี่น้อง บ่ว่าวงใดก็แล้วแต่เนาะ เฮาสิได้ยินข่าวแบบนี้เป็นประจำอยู่เรื่อยๆ เกือบซุปี ซุปีนั่นล่ะพี่น้อง บ่วงใดก็วงหนึ่ง บ่วงนั่น น้อยหนึ่งก็ว่าวงนี้เวทีถล่ม น้อยหนึ่งก็ว่าวงนั่นเวทีถล่มอยู่หม่องหั้น อยู่หม่องนี้ ก็คือช่วงทำการแสดงช่วงปลายฝนเนาะ ช่วงนี้ถือว่าเป็นหน้าฝน ถึงแม้ว่าหลายคนบอกว่าจะไปปลายฝนแล้วล่ะ แต่ลางพื้นที่ก็ยังบ่ปลายเด้พี่น้อง มาแฮง หรือว่าเป็นช่วงแฮงส่ำบ่จักช่วงนี้ คือซุมื้อนี้สภาพอากาศเนาะ เปลี่ยนแบบว่า ฤดูฝน ฤดูหยังจั่งซี้ คือมันบ่สามารถคาดได้เลยพี่น้อง จะแม่นมาแบบบ่ตั้งโต มาแบบแฮง แฮงแบบเป็นตาย้านพี่น้อง ซุมื้อนี้แฮงเป็นตาย้านหลาย ฟ้าลงหม่องหั้น ฟ้าผ่าหม่องนี้ พายุฝนกระหน่ำจั่งซี้ น้ำบ่เคยท่วมก็ท่วม หม่องบ่เคยพ้อก็พ้อ คือว่าเนาะ 30 ปี 40 ปี 50 ปี หม่องนี้บ่เคยมีน้ำท่วม บ่เคยเกิดพายุใหญ่ปานนี้ ก็ได้พ้อก็ได้เห็นพี่น้อง เพราะฉะนั้นอิหยังก็เกิดขึ้นได้ อิหยังก็เปลี่ยนแปลงได้ คือว่านะคะ โดยเฉพาะวงหมอลำมาตานี้ วงหมอลำนี่ คือระบุเวลาไว้แล้วพี่น้อง ลงคิวไว้แล้วว่าซั่นเถาะ ฮอดมื้อก็ต้องไปตั้งเวที ก็ต้องไปทำการแสดง ต่อให้เห็นว่ามื้อนี้เป็นตามีพายุแฮง ก็บ่ยกเลิกเด้พี่น้อง จนกว่าสิถืกกระหน่ำคักๆ ฝนตกบ่หยุดอิหยังพู้นล่ะ ขนาดฝนตกเนาะ ขนาดฝนตกว่าซั่นพี่น้อง ก็ยังมีการซ้อมเบิ่ง ท่าเบิ่ง เพื่อมันเอื้อนออก เพื่อสิได้ทำการแสดง แม่นบ่ เพราะว่าถ้าบ่ได้ทำการแสดงก็เกิดความเสียหายหลายอย่าง หลายอย่าง ทั้งผู้ว่าจ้าง ทั้งผู้รับงานพี่น้อง หลายอย่างค่ะ ผู้ไปเบิ่ง ผู้ไปค้าไปขาย แม่นบ่ คือการแสดงต้องขับเคลื่อนไป เพราะฉะนั้นฝนตกปานใดก็ต้องทำการแสดงพี่น้อง ทำการแสดง ถ้าบ่มีลมแฮง พายุแฮง ก็คือซ้อมเบิ่ง สู้ต่อ แบบนี้ตลอดเลยชีวิตหมอลำพี่น้อง บาดนี้ถ้ามาเจอแบบนี้ ความเสียหายก็เกิดขึ้น กว่าจะเฮ็ดใหม่ ถ้าบางวงนะ ลางเทื่อเนาะพี่น้องที่เฮาเห็นน่ะ พายุมาแบบนี้ก็คือพังลง ต้องเสียเวลาซ่อม เสียคิวงานเด้พี่น้อง ต้องใช้เวลา ต้องใช้เวลาในการแบบว่า จับเฮ็ดเวทีใหม่อิหยังจั่งซี้แม่นบ่ แต่นี่บอย ศิริชัย ยืนยัน วงหมอลำใจเกินร้อย มื้อแลงนี้ยังทำการแสดงเป็นปกติว่าซั่นเนาะ เพราะฉะนั้นพี่น้องก็ไปให้กำลังใจเพิ่นหลายๆ เด้อพี่น้องเอ๋ย เห็นข่าวนี้ตื่นเช้ามากะ อุ้ย ตกใจนำแหมพี่น้อง คือมาเห็นตอนเช้านี้ละ มาเห็นสวยๆ แล้วเนาะ กะเปิดโทรศัพท์ขึ้นมา อ้าว วงหมอลำใจเกินร้อย บอย ศิริชัย เจอพายุตัวมื้อคืนนี้นี่ อุ้ย เวทีลงตัวนี้ก็เลยว่านะคะ กะสิแล้วอยู่แล้วพี่น้องเอ๋ย การแสดงสิจบอยู่แล้ว อิหยังก็เกิดขึ้นได้ คือว่านั่นล่ะเนาะ บ่มีอิหยังแน่นอนพี่น้องคะ บ่มีอิหยังแน่นอน แต่ที่แน่นอน รักษาชีวิตไว้ คือว่าเนาะ ตราบใดที่ยังมีลมหายใจ บ่ว่าอิหยังสิเกิดขึ้นก็ตามพี่น้อง เสียหยังก็เสียได้ว่าซั่น แต่อย่าฟ้าวเสียลมหายใจ คือว่านี่ล่ะนะคะ อิหยังก็เกิดได้ พลิก ล้มได้ ลุกได้ ลุกมายืนได้ กะล้มได้คือกัน คือว่าเนาะพี่น้องเนาะ แต่สิ่งสำคัญทั้งกำลังใจ ทั้งชีวิตลมหายใจ รักษาไว้ รักษาไว้ คือบอย ศิริชัยเพิ่นว่าเนาะ เป็นกำลังใจให้กันพี่น้อง เป็นกำลังใจให้บอย ศิริชัย หมอลำใจเกินร้อยเด้อค่ะพี่น้องคะ ขอบคุณหลายๆ พี่น้องที่ติดตาม ที่เป็นกำลังใจให้สาวน้ำเยินนำ มาเว้าข่าว มาเว้าข่าว เพิ่นว่า คำนี้เป็นแฮงใจได้ดีอีหลีพี่น้องค่ะ ขอบคุณหลายๆ นะคะ อยู่ดีมีแฮง ฮักแพงแบ่งปันเด้อค่ะ สวัสดีค่ะ